결이 이게 지금 까졌잖아. 여길 때려야 돼. 그럼 이렇게 대각선 되잖아. 그게 아니 이렇게 때려. 이렇게? 이렇게? 해봐. 안 되지. 오. 또 해야지. 내조가 만들어. 네 조각? 그럼 이렇게 잘라야 돼? 아니. 이렇게 해도 돼? 이건 잘 돼. 안 되잖아. 왜 봐? 내가 이거 안 된다. 이거. 기다려봐. 한번 그냥 얇아서 되지. 기다려봐. 아? 어? 저 다시 해봐. 예? 반대로. 갑니다. 무조건 된다 이거 생긴 게. 아! 이거야.